สลัดอีกแล้วจ้ะพี่น้อง Apple vinegar. So easy. Very easy. Thai salad can eat raw. Mine's raw too, man. I just like to have a little vinegar and olive oil with mine. Oh my God. I will, I will. I will. Roger, you so clumsy. You be careful. พ่อใหญ่โรเจอร์นี่เป็นอีหยังที่ clumsy อีหยังนอ คล้ายๆ ว่า เฮ็ดอีหยังก็กระเปิบกระปาบนะ ยายมองก็แปลบ่ถูกเนาะ กระเปิบกระปาบนี่ I'm not clumsy. I'm left-handed. When you drive motorcycle, you take me เนี่ย นี่ you clumsy. เว้าถึง When I ride motorcycle, I do walk. พ่อใหญ่โรเจอร์เว้าถึง clumsy. Clumsy, how do you spell? C L U M S Y. Yeah, clumsy. ฝรั่งก็สะกดผิดคือกันเด้จ้ะ ว่าหั่น เพิ่นสะกดผิด C Y เพิ่นว่า clumsy หมายถึงพ่อใหญ่โรเจอร์นี่ ซุ่มซ่ามจ้ะพี่น้อง เป็นฝรั่งที่ซุ่มซ่าม อันขับรถมอเตอร์ไซค์ พายายมองอะ ขี่รถมอเตอร์ไซค์ ตกหลุมตกร่อง ทางบักใหญ่บักกว้าง บ่มีรถใด แต่ว่าเพิ่นบ่พาลงซ้ายก็พาลงขวา ทุกตอกซอกซอยแจ้ พาเข้าป่าเข้าฮกจ้ะพี่น้อง ถนนบักใหญ่ก็บ่พาไป ย่างตลาดก็กุ่น จ้องคันฮ่มอิหยังเทิงๆ นั่น ไปซนของเขา แล้วก็ตกหลุมตกร่องในตลาด อันอยู่เฮือนก็เฮ็ดนั่นเฮ็ดนี่เหี่ย เข้าสวนก็เตะนั่นเตะนี่ เลือดไหล เดี๋ยวก็หนามปักมือ เดี๋ยวก็เป็นนั่นเป็นนี่ โรเจอร์ clumsy เป็นอิหยังที่กระเปิบกระปาบจ้ะพี่น้อง ซุ่มซ่ามกระเปิบกระปาบ อัน I'm not clumsy, I'm left-handed. It's different. คือเด็กน้อย เพิ่นมาใหม่ๆ เนาะ เพิ่นซอยยายมองตัดต้นบักหุ่ง ต้นบักหุ่งมันก็นอน แค่เอามีดฟันน่ะ ไปฟันมือเจ้าของ Did you give me my steak? No, I have. I have. No, did you give me my steak? Yeah. In here? Yeah. We grilled the steak too, huh? Yeah. Okay. Oh. เพิ่นหาอัน Oh my God. เพิ่นหาสเต็กที่เพิ่นซื้อมาจากตลาดมื้อวาน มันเหลือสองไม้ Oh my God. ยายมองก็อุ่นพร้อมกันกับหมูที่ยายมองหมักไว้เนาะ นั่นล่ะ เพิ่นก็มันไปใส่สเต็กของเพิ่น อันสเต็กพริกไทยดำ สเต็กหม่าล่าจ้ะพี่น้อง นั่นล่ะ ลาวว่า โอ้ กินสลัดอยู่ไทยนี่ก็ง่ายเนาะ มีผักกาด ผักสลัด ผักอิหยังที่เป็นผักสดๆ ก็หั่นลง มื้อนี้ยายมองเพิ่มแตงกวาไปอีก แล้วก็สับปะรด สลัด pineapple, tomato and cucumber. For me, this is more like a Italian salad, not an American salad. No. Yeah. Yeah. This is Thai salad. For me, it's olive oil and vinegar is more like an Italian salad, lettuce and tomato. The main ingredient is lettuce and tomato. ปกติลาวสิใส่น้ำหมักสับปะรดภูแลจ้ะพี่น้อง บัดนี้น้ำหมักสับปะรดภูแลมันหมดเนาะ ยายมองก็เอาน้ำหมักน้ำส้มสายชู แอปเปิ้ลตราคิวพี ที่เขามีขายอยู่โลตัสจ้ะ แล้วก็ olive oil Yeah. นี่จ้ะพี่น้อง olive oil extra virgin เนี่ย ลาวกินง่ายจ้ะ พ่อใหญ่โรเจอร์ลาวกินเปรี้ยว ขนาดลาวกินก๋วยเตี๋ยวลาวยังใส่น้ำส้มบักหลายจ้ะพี่น้อง แต่ว่าลาวสิเติมบักพริกกับน้ำส้มส่ำนั้น ถ้าพากินก๋วยเตี๋ยว I think your Thai olive oil is good too, you know, at the herbal store. But I wanted to have this type to drink, you know, to drink. You know. Expensive more than Thai. Yeah. Half half. เพิ่นว่าน้ำมันมะกอกที่ผลิตจากของสโตร์ที่เขาขายใกล้ๆ บ้านน่ะ ก็ดีคือกัน แต่ว่าราคามันก็ต่างกันคนละครึ่ง คือทางเฮาอะถูกกว่า ทางนี้มันก็แพงกว่าเนาะ แต่ยังมองว่าน้ำมันมะกอกเอ็กซ์ตร้าเวอร์จิน อันโตใดยังมองก็กินได้ ยังมองสิเลือกราคาถูกไว้ก่อน I should cheaper when I want to buy olive oil or everything quality, good quality and cheaper. I know. Careful, Roger. ชิวๆ bye bye ชิวๆ before swallowing. Swallowing, swallow, swallow, S W A L L O W. Before you swallow. Before you swallow, before you swallow, you bye bye ชิวๆ and slow down when you eat, not hurry. Tomorrow you teach 4 o'clock, right? มื้ออื่นเราสอนแต่เช้า ห้องแรกสอนตี 4 จ้ะพี่น้อง มื้ออื่น